สวัสดีค่ะ คุณนกเล็กค่ะ นี่ เจ้าแม่นาคีมาแล้ว คำแก้ว อะไรแม่ คำแก้ว อะไรแม่ เจ้าคือมาเล่นกับงู หนูก็อยากเล่นกับงู เจ้ามาเล่นกับงูได้จังใด อยากเล่น งูมันมีพิษ งูเนี่ยไม่มีพิษ เป็นหยังมันบ่มีพิษ มันใจดี มันใจดีบ่ ใด ให้แม่เบิ่งด้วย นี่ จับเบิ่ง คำแก้ว เจ้าเป็นเจ้าแม่นาคีบ่ แย่ ตกลงเจ้าอีเว้าภาษาหยัง จับงู นี่ หมู่เจ้าแม่นบ่ ใช่ โอ้ เอ้า หมู่เจ้า เอ้า เจ้าบ่แม่นคำแก้ว เจ้าคือกลัวงู แล้วหนูไม่กล้าจับแล้ว มาเบิ่ง โอ้ อันที่ มันคือแท้ โอ้ อันนี้มันคือให้ เนี่ย ว่ะ มันคือหลาย งูไง งูมันใหญ่แม่นบ่ แม่น นี่ มันยังบ่ใหญ่หรอก มันงูน้อย มันโตนิ่มๆ เนี่ย มันคือแท้ เอ้า อันนี้มันหมู่เจ้าบ่ แม่น เบิ่งเด้อ จ้า โอ้ นี่มันงูหยังนี่ คือเป็นสีสี งามแท้ งามบ่คำแก้ว งาม ได เอิ้นหมู่เจ้าอีกอันหนึ่งมาด้วย โอ้ มันคือแท้ คืองูแท้คำแก้ว ขอเอาของเล่นมาลุยๆ หน่อยได้ไหม ฮะ ขอเอาของเล่นตรงนี้มาลุยๆ งูได้ไหม ลุยๆ งู ลุยๆ แปลว่าหยัง อ้อ เอามาใส่ แม่นบ่ แม่น อันนี้งูหางกระดิ่ง เนี่ย มีหาง อันนี้เป่าปี่เรียกงูใช่ไหม เอ้า คำแก้ว เอิ้นหมู่งูมาด้วย เป่าปี่ งูตื่นแล้วถูกใจ อ้าว แม่เว้าได้บ่หลาย เว้าได้ซ่าๆ บ่งั้นมันอีเพี้ยนเบิด แม่ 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 ขอไปห้องน้ำก่อนนะ เจ้าเป็นหยัง ปวดฉี่ ปวดฉี่หรือปวดขี้ ปวดฉี่ ปวดฉี่ปวดเยี่ยวอะบ่ แย่ อ๋อ เอ้ย ตกลงเจ้าเป็นฝรั่งบ่ คือตอบแย่ โอ้ ใจ งูเนี่ย มันมีพิษ แต่งูพวกเนี่ยไม่มีพิษ เป็นหยังมันบ่มีพิษ มันใจดี มันใจดีจังใส มันใจดี อันเนี้ย โอ๊ย แม่พูดยาก มันต้องคิด กลัวพูดแล้วเพี้ยน พูดได้ช้าๆ แล้วมันต้องคิด กลัวพูดไปแล้วเพี้ยนนะคะ โอเค พูดภาษากลางแล้วกันนะ อ่ะ นี่ อันนี้งูเหล่านี้เป็นงูปลอมนะคะ เป็นงูยางนะ อุ๊ย อันนี้เหมือนจริงมากเลยนะคะ นี่มันนิ่มๆ นิ่มๆ เนี่ย อู้ มันเหมือนจริงมากเลย ตัวนี้ยิ่งเหมือนเลยค่ะ เนี่ย แต่เด็กๆ เวลาเจองู หนีห่างให้ไกลเลยนะคะ เพราะว่างูเป็นสัตว์มีพิษนะคะ ไปเล่นไม่ได้ แล้วอย่าไปเอาไม้ไปตี เอาไม้ไปเขี่ยไปแหย่ เดี๋ยวมันจะแหว้งกัดเอาได้นะคะ อันตรายมากๆ เพราะงูเป็นสัตว์มีพิษ อันตรายถึงชีวิตเลยนะคะ